আমি যেটার প্রশংসা, যেটার গুণগান আমি আইজ পর্যন্ত গাই, কাট্টুশ আলী ভাই ভালা একজন ডিরেক্টর। কারণ তান মেকিংটা আমি তো আরও করইন, অনেকে মেক করইন, আমার লগে কাজ করইন এবং আমিও তারার লগে কাজ করি, কিন্তু ই মেকটা বা চিন্তাধারাটা, ই চিন্তা করার সময়ও আসলে অখন পাই না। যাই হোক, আর তেরামিয়া ভাইর লগে, তেরামিয়া ভাইর লাগিয়া যতদিন, তেরামিয়া ভাইরে কিন্তু আমি আইয়া নাটকো পাইছি। তেরামিয়া ভাই আর আমার এক দাদা আছলা বিশ্বজিৎ দা, যারে আমরা মনু মিয়া নামে চিনি, এই দুইজন মানুষরে আমি নাটকো আইয়া পাইছি, বুঝছইন নি? আর আমরা বন্ধু বান্ধবর মাঝে যেবা যারা আছইন, সম পরিমাণ, কেউ বাদে আইছইন, কেউ আগে আইছইন, কিন্তু এই দুইজন মানুষরে আগে আইয়া পাইছি। তেরামিয়া ভাই সম্বন্ধে আমি একটা কইমু, তেরামিয়া ভাইর খুব উত্থান নাই, যে খুব কিচ্ছু করিলছইন তাইন নাই, কিন্তু পতনও নাই। আমার আতর তলে বউত আইছইন, পতন অইগেছইন। কই আজকে সাধনার ফুয়া কই? আমার এলাকার ভাই হে, কিন্তু এ বেটা ছাড়িচ্ছে নাটক করা। যাই হোক, আমরার সানমিয়া ভাই মারা গেলা, আরও যেরা আছইন, উত্থান পতন আছে, কিন্তু তেরামিয়া ভাইর এমন একটা ক্যারেক্টার, উত্থানও নাই, পতনও নাই, মোটামুটি মনির খানর গানর লাখান চলে, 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 চলে। এবং বেটা আরও দোয়া করি, 100 বছর করিয়া যাউক ই কাজগুলা, কিন্তু না অইলেও আরও 10 বছর নিচেদি কাজ করিয়া যাইতে পারবো। একটা সময় তো 10 বছর বাদে তো তেরামিয়া ভাই, বয়সেও আমার বড় ভাই বিচারা, তো হিসাবে একটা বাটি ধরবো, অন্য একটা জিনিসে হয়তো ব্যবসা শিফট করবা বা নাটক করি করি বাকি দিন যাইব, যাই হোক আর কি। করিয়া যাইরা। আর 21 বছর। 21 বছর। তো 21 বছরে 2100-র উপরে অই গেছে তো নাটক। 2000 উপরে অইবো নাটক। কারণ ওই যে কইলাম, ওই বাদরা যে লালচো পড়ছি টেকার, টেকার যে লালচো পড়ছি, তো বিয়ানে বিয়ানে বিয়ালে মারলাম আর কি। আচ্ছা। কিন্তু নাটকর মানও নাই। আমি জানি আমরা দর্শক অকলরে আমরা আসলে ঠগরাম। দর্শক যেরা আছইন, আপনারার গেছে সরি চাইরাম যে সব নাটকও আসলে মন মতো আমরা দিতাম পারি না। ওই যে কইলাম, একজনে আমরা এক নাটক এটা ধরিল যেমন, "কটাই ভাই, আপনে করিয়া দিতে অইবো।" তো আমিও চিন্তা করলাম, ইনো গেলে তো বাক্কা পয়সা পাইলিম, করিলাই। মানে কিতা করলাম আমি নিজেও বুঝরাম না। এতে আমরা সরি আছি, এটা আমি সব সময় কই, এটা আমি স্বীকার করি। বুঝছইন নি? আচ্ছা, বর্তমানে আপনার নাটকগুলা কয়টা চ্যানেলো যায় বর্তমানে এই মুহূর্তে? ভাই, আমি কইতাম পারতাম না, ইখান আমারে আটকাইলিবা, কারণ আমার বান্দা কুনু চ্যানেল নাই, একমাত্র সিলেট একজন মানুষও আমি অইলাম গিয়া, যেছায় আমারে কইলে আমি কাম করি। যেমন আপনে শাহেদ ভাই, আপনার লগে আমার পরিচয় অই গেছে। জি। আপনে যদি কইন, "ভাই, আমি চ্যানেল এটা করছি", আমরা চাইর পাঁচজনে মিলিয়া আপনার টিমর মানুষ, তবে একটা জিনিস রাখি, আমার টিমর মানুষ আমি নেই, আপনার পাঁচজন থাকলে আমার পাঁচজন। কারণ এখন দেখউক, আপনারা যদি পাঁচজনর মাঝে ইনো চাইরজনে হাতার জানইন না, আমি কিন্তু টানিয়া আপনারারে তুলতা পারতাম নায়। আর চাইরজনর মাঝে যদি একজনে জানে না, তে চাইরজনে একজনরে তুলি দিতাম পারবো। নাটক সেম জিনিস। আমরা পাঁচজন মানুষ যদি জানরা থাকি, তে আপনারা দুইজন মানুষরে লইয়া কাজ করা সম্ভব। অনেকে আইয়া কইবা, "আমরা নয়জন আছে, খালি আপনে আইউক্কা, আমারে বেচিল তো নিয়া।" বুঝছো নি? বাদে হেও ডুবলো, আমারে ডুবাইলো আর কি। আর মানষে ফোন দিয়া, "কটাই ভাই, আশা করছি না।" কিন্তু আশা করতে না কিলা, আমি ডুবাই পয়সা লইলি, জিতারে।